네, 안녕하세요. 2024 AI 부트캠프 6월, 이제 벌써 6월이 됐습니다. 이제 앞에 달이 바뀌었죠. 6월 1차, 네, 첫 번째인데, 지금 뭐 GPT-4 옴니가 나오고 나서, 네, 아주 많은 것들이 좀 변화하고 있습니다. 그리고 제가 늘 말씀드렸던 것처럼, 결국은 이 AI라는 게 내 업무, 내 컨텐츠를 만들거나 내 어떤 일상의 효율적인 그런 도구로서 역할을 할 겁니다. 그렇기 때문에 어디에다가 먼저 쓸지를 생각을 한번 해보시고 AI라는 것들에 접근을 하시면은 훨씬 더 네, 효율적인 활용, 똑똑한 활용을 할 수가 있다라는 말씀을 드리면서 시작해 보도록 하겠습니다. 어, 네. 제가 앞서도 말씀드렸던 것처럼 결국은 우리가 웹 2.0 시대라고 하죠. 웹 2.0 시대라고 하면은 이제 우리가 이제 예를 들어 SNS를 예를 들어보면 블로그, 인스타, 유튜브, 뭐 틱톡, 뭐 여러 가지 이제 뭐 채널들이 있을 거예요. SNS 채널을 통해서 사람들과 소통을 하고 그 안에서의 뭐 브랜딩, 수익화 이렇게 연결이 될 거예요. 그러면 이제 우리가 웹 3.0이라는 시대로 들어갔을 때도 결국은 웹 2.0과 연결이 될 거라는 거죠. 그러면 웹 2.0에서의 핵심은 뭐였냐? 결국은 텍스트, 이미지, 영상, 뭐 보이스도 있을 수 있어요. 보이스. 텍스트, 이미지, 영상, 보이스예요. 이거를 얼마나 가치 있게 만들고 대상 타겟들이 원하는 걸 만들어서 제공을 해주냐가 결국은 실력이고 경쟁력이고 브랜드인 세상이었어요. 삼성이나 애플도 마찬가지입니다. 광고를 해서 삼성보다 우수하게, 애플보다 뭐 우리가 삼성이 더 우수해. 어떤 것들을 우리가 폴더블 폰을 해서 우리가 어, 애플에서 하지 못했던 그런 신개념의 그런 기기를 만들어냈어. 서비스를 만들어냈어. 그런 것도 결국은 텍스트, 이미지, 영상으로서 보여줘야 된다라는 거예요. 텍스트, 이미지, 영상으로 보여주지 않으면은 보여줄 수 있는 것들이 없는 거잖아요. 그렇죠? 그렇기 때문에 본질적인 거는 웹 2.0에서 웹 3.0 넘어갔을 때 전달의 방식들은 바뀔 수 있어요. 전달하는 방식과 전달하는 기기들은 바뀔 수 있어요. 전달하는 기기. 하지만 그 안에 들어가 있는 본질적인 것들은 변하지 않는다는 거예요. 그러면 우리가 텍스트, 이미지, 영상, 보이스를 얼마나 AI를 활용해서 효율적으로 그렇죠? 활용하느냐가 이 앞으로의 시대, 웹 3.0의 시대에 엄청난 큰 경쟁력이 될 것이다. 라는 것들 꼭 기억해 주시고요. 오늘 이제 첫 번째는 이제 툰 크래프터라는 이제 서비스가 또 이제 지난 한 주 동안 핫하게 네, 떠올랐습니다. 그래서 한번 보시면은 이제 뭐 원리는 간단합니다. 예전에는 그런 이미지들을 막 그리고 거기에다가 어떤 특정 모션을 줬어요. 모션. 그쵸? 예를 들어 내가 눈을 깜빡일 거야 하면 눈에다가 마킹을 하고 뭐 어떤 프롬프팅을 넣든지 눈에다 마킹을 하고 어느 쪽으로 무브먼트를 줘라고 해서 방향 설정을 하고 그다음에 방향의 강도, 움직임의 강도를 설정해서 그런 것들을 모션으로서 주는 그런 생성이었는데 이번에 이제 이 출시된 툰크래프터라는 거는 두 장의 이미지입니다. 여기 보면 프레임 1, 프레임 2가 있잖아요. 이 두 장의 이미지를 주고 그리고 나서 생성을 누르면 네, 됩니다. 그래서 여기 이제 왼쪽이 기존 예전에 있던 서비스가 경쟁 서비스인데 지금 이제 이 툰크래프터가 만들었던 차이 한번 보시도록 하겠습니다. 네, 지금 보시면은 이 눈은 되게 흩어지는데, 그쵸? 크게 볼까요? 네. 그리고 이제 여기에서 이제 아까도 말씀드렸던 것처럼 프레임이 이게 이제 두 개가 프레임 기준 위에 상단에 있는 게 입력한 값이에요. 그래서 이제 이 사람이 움직인 걸 한번 볼게요. 보면 여기 유령처럼 뭔가 쓱 지나간다는 느낌인데 얘는 진짜 발 모양이 네, 걸어가는 모양이 잘 보세요. 한번. 그쵸? 되게 자연스럽게 이렇게. 그리고 이제 여기에서는 여기 뭐 와인잔에 뭐 촛불이 담겨 있나 봐요. 초가. 그래서 이 프레임 1, 프레임 2를 합친 겁니다. 그래서 다른 서비스와 기존의 서비스와 이런 이 툰크래프터를 한번 비교해서 한번 보도록 하겠습니다. 보시면 훨씬 더 그쵸? 자연스럽고 여기는 뭔가 그죠? 하다가 끊기고 그래서 이 기능 외에도 이게 보시면 이제 프레임 하나 둘이에요. 근데 이제 이렇게 머리 날리는 거죠. 그다음에 이런 어떤 기차 가고 뭐 어떤 돔이 열리는 거 이런 것들 두 장만 넣고 생성 버튼만 누르면 이렇게 만들어 준다라는 거죠.
스케치 가디언스라고 해서 어떤 스케치를 하는 것도 이렇게 도와준다고 합니다. 네. 그래서 이 프레임을 넣으면 이렇게 스케치를 해서 이렇게 만들어주고, 네. 모르고 여기에 한 장, 두 장의 이미지를 하면 뭐 이렇게 뭐 스케치를 만들어주기도 하고, 그다음에 컬러를 입혀주는데, 이렇게 여기에다가 이 이제 그림을 이제 밑그림 작업을 했는데 여기 레퍼런스를 주는 거예요. 이렇게 칠해줘 하면 이게 이제 자동으로 칠해진 거예요. 자동으로. 여기에서 그냥 이미지만 준 거거든요. 이미지만. 이렇게 이 색깔로 똑같이 칠해줘라고 했는데 얘가 이 밑그림에다가 스스로 이렇게 칠을 하는 겁니다. 볼게요. 네. 움직이는데도 색깔들이 그림자까지 좀 움직이고 따라가는 거 보이시죠? 그래서 이렇게 결국 이렇게 이제 컨텐츠를 만드는 것들이 고도화가 되고 있고, 예전에는 이제 저도 이제 웹툰을 그리시는 다른 분의 이제 기사를 봤는데, 예전에는 이런 작업들이 일본에서 되게 많이 좀 이렇게 작업을 해주고 우리가 이제 뭐 이제 그런 애니메이션사에서 이제 의뢰를 하고 있는데, 그런 작업들을 이제 AI로 이제 만들어낼 수 있다라고 하니까, 네, 많이 또 이렇게 발전을 하고 있습니다. 어, 그래서 사실은 작년에 이제 큰 이슈가 있었죠. 그래서 AI가 일자리를 뺏긴 뭐 할리우드 작가들이 파업을 돌파했다, 돌입했다, 그렇죠? 그리고 우리나라에서 웹툰을 하는 웹툰 작가들도 이제 이야기를 했었죠. 내 웹툰의 작품들이 생성형 AI 학습 자료로 쓰이고 있다. 그러면 안 된다. 라고 이제 뭐 그런 이야기들을 했는데, 아까 말했던 것처럼 결국은 우리가 잘 생각해야 될 거는 뭐냐면, AI 시대는 어떤 거부를 한다고 해서 뭐 늦게 오거나 안 오는 걸 막을 수 있는 게 아니라 오게 된다라는 거예요. 어차피 오게 될 거를 준비를 잘 하자는 거고. 지난번에 예를 들었던 것처럼 장마 기간이에요. 장마 기간이라고 하면은 우리가 뭐를 준비를 해야 돼? 항상 가방에 우산을 준비를 하고 다녀야 돼요. 근데 장마 기간인데 우산을 엄마가 준비해가라고 했는데 준비해가지 않고 갑자기 비가 온다고 해서 날씨를 탓하거나, 그쵸? 어떤 장마를 탓하고 있어요. 자녀가. 그럼 무슨 생각이 들어요? 너무 답답할 거 아니에요, 그쵸? 아니, 장마라는 거는 당연하게 비가 오는 건데, 하루 종일 언제 비가 올지 모르는 건데, 그거에 맞춰서 네가 대비를 해야 되는 거야. 라고 이야기를 할 거예요. AI 시대는 무조건 오게 되는 거예요. 그러면 우리가 투정을 부리거나, 이거는 오면 안 돼. 위험한 거야. 내 일자리 대처돼. 이런 자세가 아니라 대비를 해야 된다는 거죠. 그러기 위해서 공부를 하고, 트렌드들을 보고, 나무가 아닌 숲을 보고, 점선면을 연결할 수 있어야 되고, 그다음에 큰 그림을 조망하는 연습들. 그리고 아까 말씀드렸죠. 결론적인 것부터 내고, 여기에 필요한 AI 도구들이 뭐가 있을까를 찾는 연습을 의도적으로 하셔야 된다. 자, 그래서 AI가 일자리 뺏기는 거에 대한 막 파업을 하고 엄청난 큰 이슈였어요. 그쵸? 유명한 배우들도 막 이렇게 나오고. 자, 그런 걸 보면서 우리는 이제 이런 것들을 볼 수 있죠. 그래서 우리가 산업혁명 시기 때 러다이트 운동이잖아요. 방직공들이 기계를 부수고, 그다음에 그죠? 존 헨리가 증기 드릴과 함께 이제 증기 드릴이 나오면서 이제 사람들의 이제 일자리들이 없어지고 있으니까, 존 헨리가 내가 얘랑 대결해서 이기면은 이 기계 도입을 좀 늦춰주거나 막아달라라고 이야기를 했는데, 네, 증기 드릴이 이겼죠. 그리고 이제 존 헨리는 이때 뭐 이야기로는, 네, 그리고 얼마 지나지 않아서 죽었다라고 이야기를 하고 있다는 거예요. AI 시대에도 똑같다는 거예요. 아까 말했던 것처럼 어떤 AI의 생성형 AI가 그것들을 통해서 뭐 컨텐츠를 만들고 영화를 만들고 그다음에 아바타를 뭐 만들고 이런 것 특수 효과를 만들고 이런 것들에 대해서 시위를 하고 저항 운동을 했잖아요. 똑같아요. 어느 시대에나 그런 흐름들은 똑같다라는 거예요. 그런데 24년 3월 오픈 AI가 할리우드가 소라, 그 영상 생성 AI와 파트너십을 추진했다는 거예요. 그럼 이런 기사를 보면서 드는 생각은, 되게 그 빠르게 준비라고 대응을 하고 있고, 그죠? 진짜 똑똑하구나. 여기에 어떤 리더의 결정이 있었겠지만 이 리더의 선택이 이 시대에 대해서
빠르다. 뭐 다른 나라들은 어떻게 하는지 모르지만 사실은 뭐 할리우드가 하면은 뭐 따라가겠지만 아직까지 다른 나라에서 뭐 이런 영상 생성 AI와 협업을 하겠다, 파트너십 추진하겠다 이런 기사들은 없어요. 그런데 아까 말씀드렸던 것처럼 언젠가는 올 그런 거고, 그죠? 그렇다면 이렇게 좀 빠른 선택을 한 그러면 이제 헐리우드는 이거를 파트너십 추진했기 때문에 예를 들어서 뭐 3년간 뭐 제도적인 것들도 마련하고 그죠? 그런 다양한 데이터들을 또 기반을 하면서 더 고도화되면서 영화를 더 리얼하게 만들고 영화의 제작비를 낮출 수 있고 그죠? 그다음에 영화에 만들어낸 속도들을 높일 수 있고 그다음에 생성형 AI가 들어가면서 더 우리가 상상 속에서 표현하지 못했던 걸 더 디테일하게 표현을 할 수 있으면서 완성도를 높일 수도 있고 그쵸? 그런데 어떤 나라가 우리나라가 3년 후에 이거를 도입을 했어. 그럼 이제 우리는 여기 1년 차부터 그런 시행착오들을 겪으면서 할리우드하고는 격차가 더 나겠죠. 그래서 뭐 할리우드처럼 우리나라도 해야 된다 이런 거라고 말을 하기보다는 그거보다는 아까 말씀드렸던 것처럼 이렇게 빠르게 도입하고 있는 그런 사례들을 우리가 잘 보고 그리고 이제 할리우드가 오픈 AI와 어떤 영상 생성 AI로 어떤 영화가 생성 만들어지거나 작품이 만들어졌다면 이걸 눈여겨볼 필요가 있다라는 거죠. 그죠? 그런 것들을 관찰을 하고 아 이거 여기다가 영상 생성 AI 흐름에 대해서 끄집어 넣어야겠다. 러다이트 운동하고 그다음에 뭐 에디슨의 추궁기가 만들어지고 나서 음악 관계자들이 음악 산업에서의 그런 반대 운동을 펼쳤던 것들 그런 것들과 연결을 시킬 수 있어야 된다. 그죠? 맞습니다. 아까도 말씀드렸지만 결국 텍스트 이미지 영상입니다. 그러면은 이제 우리가 텍스트하고 이미지는 아니지만 영상에는 이제 음향 효과도 들어갑니다. 그죠? 음향 효과 들어가고 그다음에 보이스도 음향. 그래서 11 랩스에서 우리가 이제 목소리를 똑같이 AI 목소리를 생성해 주는 그런 스타트업이죠. 11 랩스. 근데 이제 우리가 듣고 싶은 소리를 프롬프트만 입력하며 바로 생성해주는 음향 효과, 사운드 이펙트 AI 도구를 네, 선보였습니다. 그래서 한번 들어보고 있습니다. 자, 그래서 이렇게 어, 음향 생성을 이제 해준다라는 거고 11 앱스의 네, X에 들어오면 이제 이 영상이거든요. 볼게요. of sound to unmute our world. 다시 볼게요. In the beginning, silence shaped the cosmos, 지금 waiting 제가 for the breath of sound 유튜브 to unmute 촬영에서는 our 이 소리가 world. 들리지만 세인들한테는 들리지 않을 수 있어요. 그래서 일단은 유튜브 But now 촬영을 하니까 dreams 제가 can 지금 be 말씀을 heard, 드리는 not 건데 just seen. 이 링크는 공유 드리겠습니다. 그래서 다시 한 번 더 보면 이런 거요. Silence 프롬프트로 이제 shaped the 입력을 하는 거예요. cosmos, waiting for 그래서 the breath of 여기서 프롬프트로 이렇게 이제 어떤 소리를 만들어줘라고 sound to 이렇게 unmute our 입력을 world. 하면 기차 지나가는 소리가 이렇게 나오고요. But now 그다음에 dreams 어떤 can be heard, 텍스트로 not just seen. 어떤 이 여자가 뭐 이렇게 배경 와 하고 이렇게 소리를 내는 그 효과음들 이런 것도 만들어요. 그다음에 That's right. 스페이스십 우주선이 가는 Create 소리 any sound you can imagine. 프롬프트만 나오면 이런 속 스포츠가 가는 소리 어떤 그 외계인의 소리 그 막 동전들이 떨어지는 소리 이런 것들을 디테일하게 만들어낼 수 있고 예전에는 이런 효과음 하나 막 그 뭐 예를 들어서 제가 이거는 지금 바로 링크는 공유해 드리겠습니다. 그래서 한번 들어보시고 예전에 보면은 막 생활의 달인 보면 소리의 달인 막 이런 것들 나오잖아요. 그래서 문 닫는 차 문 탁 열고 닫는 소리고 밥솥으로 탁탁 하고 그다음에 어떤 모래밭을 가는 도로 하면은 뭐 모래밭 위에 사포 위에다 착착 하면서 이런 사운드를 만들어냈어야 됐어요. 그쵸? 그런 전문가들. 그런데 이제 이렇게 음향 생성까지도 네, 해준다라는 거예요. 뭐로? 프롬프트로 입력만 하면. 그런데 이런 거겠죠. 당연히 음향 생성을 그 음향 감독님들은 우리보다 더 디테일하게 프로mpting을 할 거예요. 뭐 예를 들어 우리는 갈대밭에서 뭔가의 소리 이렇게 했지만 그분은 그거보다 더 디테일하겠죠. 갈대밭에서 어떤 바람이 들어 스쳐 지나가는데 이게 어떤 소리가 비슷하다면은 뭐 예를 들어서 뭐, 뭐, 이렇게 비닐봉지를 얇게 뜯는 듯한 그런 얇은 음의 뭐, 이런 것들이 되겠죠? 그럼 그런 프롬프팅을 하면 우리 일반적인 프롬프팅과 또 달라질 수도 있는. 그런데 아까 말씀드렸던 것처럼 기본적으로는 우리가 어떤 컨텐츠를 생산할 때 이런 소리, 음향들도 이제 만들어낼 수가 있다라는 거고, 지금, 소리를 지금 한번 영상을 이렇게 한번 들어보신 선생님들은
어떠셨는지 댓글창에도 한번 간단한 느낌들을 한번 써주시면은 네, 좋을 것 같습니다. 네, 그래서 네, 11랩스에서도 이렇게 음향 효과를 주는 사운드 이펙트 AI 도구를 선보였고 제품이나 서비스 소개, 프로젝트 포트폴리오, 마케팅 동영상 클립 등에 필요한 소리를 AI를 통해 만들 수 있게 네, 했다라는 거 네, 를 하고 네, 어, 네, 제가 전체로 제가 대기실 참가자들에게 드렸던 것 같고 네, 전체 참가자들에게 다시 드리겠습니다. 네, 그래서 네, 그 아까 말씀드렸던 11랩스의 사운드 이펙트 AI에 대한 네, 링크들도 한 번씩 들어가셔서 들어보시면은 네, 와 엄청나다 할 겁니다. 어, 제가 AI 시대에 있어서 큰 그림을 조망할 때 몇 가지의 포인트들이 있다라고 했어요. 아까 말씀드렸던 텍스트, 이미지, 영상, 보이스 이런 것들이 하나가 있고, 그렇죠? 언어 모델들이 있다 했어요. LLM, 라지 랭귀지 모델의 챗GPT의 LLM과 그 다음에 나아가서 LMM이죠. 라지 멀티모달. 그렇죠? 그래서 우리가 지금 하고 있는 비전 인식이라든가 보고 듣고 느끼고 그렇죠? 아니면 이미지, 영상들만 올려도 이것들이 대화가 그게 자체 프롬프팅이 될 수 있는 그래서 이런 언어 모델에 대한 이야기를 했고요. 그다음에 이제 그 다음으로 또 하나 이렇게 AI 칩에 대한 이야기를 했습니다. 칩 시장, 그렇죠? 칩. 그래서 지금 어떻게 보면은 우리가 엔비디아가 이끄는 이런 AI 칩, 그다음에 퀄컴이라든가, 그다음에 구글에서도 자체 TPU라는 AI 칩을 또 만들고 있고, 그래서 이런 시장들의 AI 칩, 결국은 AI 칩의 성능이 높아져야지만 출력 능력의 향상이라든가, 우리가 이게 나중에 나가면 뭐까지 된다 했죠? 온 디바이스까지 연결이 된다 그랬죠. 그래서 온 디바이스라는 거는 우리가 핸드폰 안에 어떤 인터넷 연결 없이도 그 안에서 돌아갈 수 있는 그러면은 작지만 힘이 강해야 된다. 그래서 온 디바이스에 연결될 수 있는 거고요. 그래서 결국은 이 AI 칩이라는 게 어떤 거와 관련이 있냐? 추론의 성능, 어떤 것들을 만들어내는 생성해내는 성능도 있지만 결국 리소스를 절약해 줘야 돼요. 적은 전기양, 그렇죠? 적은 발열량으로, 그렇죠? 이런 것들이. 그래서 이제 그 H백, 호퍼백이라든가 그다음에 그 엔비디아의 H백 칩에서 이제 B200, 블랙웰이라는 B200이 나오면서 이것들이 B200을 H100보다는 훨씬 더 고효율의 그렇죠? 추론 성능을 가지고 있고 그다음에 리소스도 적게 들어간다고 했죠. 시간 속도도 단축해주고 열도 적게 먹고 전기도 적게 먹고 그렇죠. 그래서 이 엔비디아 그리고 이제 요즘에는 이제 뉴럴 칩이라고 해서 인간 뇌 구조를 따라하는 그런 칩들도 이제 나오고 있는데 어쨌든 중요한 거는 AI 칩이라는 거. 그리고 이제 또 하나가 뭐가 있죠? 그럼 이제 언어 모델과 AI 칩이 연결된 것들이 휴머노id 로봇이라고 했어요. 로봇 쪽이죠. 그래서 로봇은 크게 두 가지가 있어요. 사족보행 로봇과 휴머노이드 로봇이 있는데 사족보행 로봇 같은 경우에는 뭐 정찰이라든가 아니면 인간이 좀 하기 힘든 그런 어떤 일들을 하는 것들이고 예, 휴머노이드 로봇 같은 경우에는 어떤 로보틱스에서 우리 일상으로 들어온다는 거예요. 근데 왜 휴머노이드 로봇이냐라고 한다면 우리가 타는 지하철의 뭐 계단의 높이, 그죠? 그다음에 뭐 문의 크기, 싱크대의 높이 이게 우리 인간의 평균에 맞춰서 의자, 책상 뭐 이런 것들 다 만들어졌단 말이에요. 그래서 사족보행 로봇이나 어떤 거대한 로봇 아니면 조그만 소규모 로봇이 나왔어. 그런 애들이 일상생활로 들어가면 걔네들을 위한 또 다른 뭐 장치들을 만들어 줘야 되는데 인간의 평균 키와 맞춰서 휴머노 로봇을 만들면 우리의 일상에 그냥 즉각적으로 들어올 수 있다라는 거예요. 그렇기 때문에 형태는 휴머노이드 로봇 형태가 주를 이룰 것이다. 뭐 역할은 완전 다르지만 근데 이 휴머노 로봇 안에 아까 말했던 거대 언어 모델들이 들어오고 AI 칩들이 성능이 고도된 AI 칩들이 들어오면서 우리의 개인의 비서 역할 그리고 우리 인간이 하기 힘들었던 그런 일들을 대체해주고 나아가서는 전 세계적으로 이제 고령화에 대한 문제, 저출산의 문제들이 있지만 이런 것들을 해소해 줄 수 있는 그리고 이제 우리나라가 노동 인구들이 청년 인구 수가 계속해서 감소를 하고 있기 때문에 결국은 이렇게 된다면은 외국의 이민자들을 받아야 되는 거냐 아니면은 휴머노 로봇으로 대체돼야 될 것이냐 그렇다면 이제 그 나라마다 특정 이민 정책을 개방하는 데가 있지만 그걸 또 폐쇄적인 것들이 있기 때문에 그런 것들에 대해서 국가별로 또 차이가 있을 수 있겠죠. 그러면은 그런 것들. 네. 그렇게 되면 그런 업무의 효율성들과 AI와 휴머노로 업무의 효율성이며
우리가 교당 근무 시간들이 계속 2차, 3차 산업혁명 하면서 계속 줄어들고 있잖아요. 그럼 우리가 주 3일 근무하는 날이 오게 될 거예요. 우리가 지금 주 5일 근무를 해라고 했을 때, 저희 아버지 세대에는, 야, 나는 토요일까지 출근을 했어. 무슨 소리야? 이렇게 이야기를 하시는데, 그때 이야기를 하면, 지금 이제 저희 승환이한테 이야기를 해서, 야, 예전에는 아빠 초등학교 때는 토요일 날 학교 갔었다? 4교시까지 했었다면, 에? 토요일 날 학교를 왜 가? 그럼 언제 쉬어? 이렇게 이야기를 하는 거예요. 근데 그게 당연한 거였는데 지금 아이들에게는 당연하게 토일은 안 가는 거예요. 그래 시간이 지나면 주 3일이 되는 날이 오게 될 거예요. 그렇죠? 그러면은 3일을 일하고 4일을 이제 내가 휴가를 즐겨 내가 쉬는 시간, 내가 여유 시간이 생기잖아. 그럼 내가 이 4일이라는 시간 동안 뭘 할 거냐는 그런 생각들도 해봐야 된다라는 거죠. 그렇죠? 그래서 그렇게 이제 갑니다. 그리고 이제 마지막으로 AI의 큰 그림을 그렸을 때 하나가 뭐냐면 디바이스라는 거예요. 디바이스. 결국은 AI라는 게 정착이 되기 위해서는 AI 전용 디바이스가 나와야 됩니다. 우리가 배민, 카카오뱅크, 어, 마켓컬리 이런 것들은 PC 시대에는 없었던 거예요. 모바일로 해서 그쵸? 이런 모바일 시대에 맞춰서 카카오톡, 메신저 이런 것들 모바일 시장 그렇죠? 모바일이라는 기기가 나오면서 우리가 블로그, 인스타, 유튜브도 그렇지만 그런 것들 이제 킬러 앱이라고 하는데 킬러 앱들이 등장을 하면서 이 시장이 커지게 된 거죠. 그렇죠? 그러면서 이제 기업들도 들어오고 그다음에 거기에 광고도 붙게 되는 거죠. 그렇다면 그 다음 시장은 이제 AI 시장이 올 건데 아직까지 우리가 AI가 좀 생소해라고 하는 것들의 이유는 AI에 대한 디바이스가 명확하게 없기 때문에 지금 과도기 때문에 그런 거거든요. 근데 AI 디바이스 기기가 이제 정립이 될 거예요. 우리가 핸드폰들도 이제 예전에는 블랙베리나 이런 것들을 해서 키보드 장판이 있었지만 이제 스리브가스가 2007년 아이폰 1세대에서 터치 혁명을 이뤄냈던 것처럼 그래서 지금 삼성도 그렇고, 그다음에 구글, 그다음에 뭐 아마존, 뭐 모든 곳들이 이 디바이스 기기를 만들어내기, 오픈 AI도 그렇지만 MS도 그렇고 디바이스 기기를 만들기 위해서 네, 열심히 중국의 하웨이도 그래서 구글이 AR 스타트업과 파트너십을 맺고요. AR 안경을 다시 이게 생산을 중단했었는데 AR에 대해서 더 전문적인 글로벌한 그런 스타트업과 파트너십을 맺고 AR 안경을 다시 생산하기로 했다라고 합니다. 이거는 뭐냐면 이제 여기 안에 이제 LLM 모델이라든가 그쵸? 이런 다양한 생성형 AI들이 들어갈 거고 그죠? 그리고 이제 아까 말씀드렸던 비전 인식 기술이라든가 이런 것들이 이제 우리가 이제 성능이 좀 고도화되고 있고, 그다음에 어떤 내가 발화를 하면 이걸 0.35초 만에 바로 즉각적으로 반응을 해서 피드백을 주기 때문에 이제 의료용 수술을 할 때, 그렇죠? 여기에서 이 혈관이 이렇게 왼쪽으로 흐르고 있는데 이걸 잘못 건드리면 안 될 것 같은데 이게 가능할까? 그럼 이걸 3D로 보여주면서 여기 조금 아래 공간에 여유가 있어. 뭐 예를 들어서 그러면서 이런 수술에 대한 도움 이미 뭐 이제 뭐 그런 것들이 적용돼 있겠죠. 근데 그런 것들이 더 고도화가 되는 거고 그렇죠. 그래서 이거는 정말 오늘의 기사 중에서는 저는 뭐 여러 가지 핵심들이 있지만 그 중에서 뭐 세 개를 꼽으라면 그 중에 하나가 이거예요. 구글이 다시 AR 안경을 생산하기 시작했다. 이 시장에 뛰어들었다는 거는 AR 디바이스 기기를 선점하기 위한 그렇죠? 그래서 삼성에서도 지금 그런 그 TF 팀을 꾸려가지고 AR 기기, AR 기기 아닌 그 AI와 관련된 디바이스를 만들기 위해서 만들었다라는 거고. 그다음에 이제 지난주에 또 하나 보면 유튜브 뮤직에서 허밍으로 노래를 찾는 기능을 출시했다라고 합니다. 그래서 이거는 뭐 AI의 이제 그 그런 그 음성을 인식하고 음을 인식하고 이것들을 다양하게 학습된 거로 이제 빠르게 찾아내 준다라고 하는데 어떤 분이 그런 댓글을 달았더라고요. 음치가 불러도 찾아내 줄 수 있나요? AI 그 정도로 발전했나요? 라고 하는데 네. 뭐 그거는 한번 나중에 노래를 잘 못하시는 수스토리 쌤님이 한번 해보시면은 네 알겠습니다. 뭐 근데 음주 가물을 좋아하시니까 아마 네, 노래도 잘 하지 않으실까. 네. 그 다음 소식은 네 퍼플렉시티가 있죠. 그래서 그 구글의 검색을 대체해주는 거죠. AI 검색으로 해서 퍼플렉시티가
몸값이 무려 4조 원으로 네, 상승됐다라고 합니다. 근데 이제 그 퍼플렉시티에서 그 이제 앞으로 이제 포털이라는 이제 우리가 검색을 하는 이런 기능을 가지고 있는 포털이라는 사이트가 어떻게 흘러가야 되냐. 그래서 퍼플렉시티에서 AI 검색 결과를 기사 보고서로 만들어주는 기능이 이제 나왔습니다. 그래서 이것도 한번 영상을 볼 텐데 진짜 깜짝 놀라요. 이게 엄청납니다. 예, 퍼플렉시티 한번 보겠습니다. 자, 아직까지 이 기능이 없는데 여기 라이브러리에 들어가면 이제 세 가지가 보여지는데 그 중에 하나가 이제 페이지를 생성해 주는 게 있어요. 페이지를 생성해 주는 게 있는데 이 페이지를 생성해서 뭐 예를 들어서 미술의 그 아트의 스트리트 아트 길거리 예술의 역사에 대해서 알려 바로 이렇게 써준다는 거예요. 그리고 이렇게 이미지도 생성을 해주거나 아니면 무료 이미지 사이트에서 그냥 맞춰서 자동으로 가져오거나 네. 그래서 이렇게 전문가 수준으로서의 글들을 만들어 준다는 거예요. 어떤 코드를 이렇게 짜주기도 하고요. 이렇게 상세 페이지도 만들어 줍니다. 네. 그리고 내가 어떤 이 내용들을 표로 만들어주면 바로 아까 봤죠? 클릭 드래그를 해서 뭘 누르면 이걸 표로 만들어 주기도 하고 그 내용을 이미지로 만들어 주기도 하고 그래서 이렇게 네, 변화를 하고 있다는 거고 그래서 제가 이제 들어가 봤는데 아직까지는 네, 오픈은 되지 않은 것 같아요. 그래서 뭐 미국에 있는 사용자들부터 순차적으로 이렇게 뭐 오픈을 하고 있다는데 우리나라는 아직까지는 오픈이 된 것 같지는 않고 라이브러리를 누르면 아까 이제 페이지 생성이라는 게 있어야 되는데 지금은 이제 네, 기존 형태를 유지를 하고 있고 만약에 여기에서 또 이제 업데이트가 면 그때 또 빠르게 소식을 전해드리도록 하겠습니다. 그래서 이제 이 페이지 그래서 어떤 검색 결과를 기사 보고서로 만들어주고 그다음에 어떤 상세 페이지를 만들어주기도 하고 그래서 퍼플렉시티의 그 담당자가 학생과 교육자는 이를 사용해서 지식 가이드를 개발할 수 있고 여행사는 맞춤형 여행 일정을 만들 수 있다고 합니다. 그리고 기업은 직원들에게 모범 사례를 안내하는 지식 문서를 만들 수 있다라고 설명을 하고 있고 이 페이지 기능은 초기에 제한된 수의 사용자에게만 지금 제공되고 있고요. 이후에는 모든 사용자들에게 제공할 계획이라고 합니다. 그래서 사용자는 웹에서만 페이지를 생성할 수 있지만 생성된 페이지, 그러니까 사용자는 웹에서만 생성된 페이지는 링크를 통해서 사람들과 모바일이나 웹에서 모두 공유를 해서 네, 볼 수 있게끔 할 수 있다라고 하고 있기 때문에 네, 퍼플렉시티가 또 하나의 그런 어떤 지금 검색 시장을 넘어서 이런 어떤 문서를 생성해 주거나 자료를 생성해 그럼 나중에 이제 이걸 가지고 블로그 글도 생성 뚝딱 해내겠죠. 아까 말했지만 어떤 블로그 전문성 있는 블로그의 글을 10, 뭐 10분이 뭐야. 한 2, 3분 만에 뚝딱 만들어주잖아. 그럼 거기에서 이제 읽어보고 내가 내 문체나 내 말투에 맞게끔 또 수정을 해야 하는 작업을 펼쳐야 되겠죠. 그리고, 그죠? 그래서 어쨌든 이런 우리가 아까 이제 제가 늘 강조하는 무에서 유를 창출하려고 하지 마라. 유에서 유를 만들어라. 이제 그런 시대가 될 거예요. 그럼 내가 어떤 검색어와 어떤 프롬프팅을 입력할 거냐. 그렇습니다. 그다음 소식으로는 챗 GPT-4 옴니가 음성 비서 기능 서비스를 무료 이용자도 사용 가능하게 풀겠다라고 이제 발표를 했습니다. 그래서 지금 무료 챗 GPT 사용자의 경우 GPT-4 옴니의 음성 비서 기능은 3시간마다 사용량이 제한되고 있고 사용량을 전부 소진하며 GPT의 이제 무료 모델 GPT 3.5로 자동 전환이 된다라고 합니다. 근데 무료 사용자의 정확한 사용 가능 횟수는 아직은 이제 공개되지는 않았지만 유료 챗 GPT 플러스는 현재 3시간 동안 80회 사용량, 그러니까 유료 사용자들은 80회의 사용량을 제공하고 있다고 합니다. 그래서 무료 챗 GPT 사용자는 GPT 그런 이제 이걸 페이지를 한번 보면서 한번 설명을 드릴게요. 그래서 지금 이제 이거는 이제 저는 이제 그 유료 버전을 사용하지만 또 다른 이제 무료로 사용하는 계정도 왜냐면 비교를 해봐야 되기 때문에 이제 두 개를 놓고 이제 항상 비교를 해보는데 그렇습니다. 그래서 이걸 보면은 유료 플랜 한번 볼까요? 네, 보면은 여기 똑같습니다. 그냥 글쓰기 문제 해결할 수 있고 GPT 3.5에서 액세스가 되지만 어, GPT-4 옴니는 제한적으로 사용이 가능합니다. 그래서 일정 수량이 이제 끝나게 되면은 GPT 3.5로 바로 넘어가고
그다음에 이게 추가됐습니다. 고급 데이터 분석, 파일 업로드, 비전. 아까 그래서 제가 어떤 자료들을 만들어서 이것들을 그래프로 만들고 이런 그 비전하고 그다음 비주얼화하는 그런 것들이 네, 이제 무료 버전에서도 충분하게 네, 사용할 수 있다. 근데 이제 이제 차이는 뭐냐? 달리 이미지 생성은 네, 무료에서는 사용할 수 있고 유료에서만 할 수 있고요. 그다음에 우리가 GPT에 들어가서 이제 GPT 스토어에 있는 것들을 사용은 할 수 있지만 GPT를 나만의 GPT 챗봇을 생성하는 거는 유료 사용자들. 근데 아까 말씀드렸던 것처럼 우리가 무료 버전에서도 이제 이렇게 GPT 탐색을 통해서 그렇죠? 이렇게 다양한 GPT들 쓸 수 있다라는 거. 유료 사용자만 가능했었잖아요. 근데 이제 무료 사용자에게 사용할 수 있게 됐다라는 것들까지 이제 업데이트가 됐습니다. 그리고 이제 오픈 AI에 또 하나 연결해 보면 오픈 AI가 이제 영리 기업으로서의 추진을 한다고 합니다. 그죠? 그래서 원래 이 비영리 단체긴 하지만 지금 뭐 구독 서비스도 그렇고 GPT 스토어도 그렇고 어느 누구보다도 그렇죠. 그러니까 그런 거잖아. 구글에서 이런 그 어떻게 보면은 이 어떤 그런 그 어떤 이런 AI 도구라든가 AI의 그런 전체적인 틀을 구글에서 다 세팅을 했지만 이걸 유료화하고 서비스화하고 대중화시킨 거는 오픈 AI잖아요. 그렇죠? 그렇기 때문에 오픈 AI가 영리 기업으로서의 추진을 하고 다음에 이제 애플의 이제 핸드폰, AI 폰 이제 이번 6월에 이제 뭐 발표를 하겠죠. 애플에서. 그래서 이제 애플의 계약을 하기 위해서 뭐 확보하기 위해서 노력하고 있다. 그래서 이제 애플의 핸드폰에 이제 이 오픈 AI의 그런 언어 모델들이 들어갈 것이다라고 이야기를 하는데 그렇게 되면 이제 오픈 AI의 애플이 또 하나 이제 합작을 이렇게 또 하게 되면 구글을 또 견제할 수도 있고 그렇죠. 때문에 오픈 AI는 이제 애플하고의 연합도 있고 MS와의 연합 이런 것들을 큰 그림들을 항상 주시해야 된다라는 겁니다. 그리고 이제 GPT-5가 언제쯤 출시되느냐 라는 것을 조금 유추해 볼 수 있는 하나의 기사가 나왔습니다. 그래서 오픈 AI의 지금 그 공식 블로그에 들어가면 이렇게 이제 세이프티, 시큐리티 커미티를 이제 이렇게 시작을 했다라고 이제 보드진을 꾸렸다라고 이야기를 하는데 오픈 AI가 GPT-5를 3개월 뒤에 출시할 가능성이 있다는 이 이제 내용들을 이제 보면 여기에서 새로운 AI 모델을 훈련을 시작했다는 거예요. 근데 여기서 훈련을 시작하는데 안전에 조금 강화를 두고 있다라고 하면서 오픈 AI가 차세대 인공지능 모델 GPT-5의 훈련을 시작했다고 발표했습니다. 그러니까 물론 이제 다 만들어지긴 했겠죠. 어느 정도의 기본적인 다 틀은 만들었지만 여기 안에서 이제 뭐 안전성 문제. 그러니까 구글 제미나이가 이제 발표를 하고 나서 피자에 뭐 치즈가 잘 붙지 않아라고 했나? 치즈가 잘 붙지 않아라고 했더니 뭐 예를 들어서 뭐 이런 풀을 사용해봐라고 이야기를 해서 그쵸? 그런 좀 논란이 있었는데 그래서 그런지 더 여기에 이제 안정성 검토에 착수를 들어갔답니다. 그래서 여기에서 프로젝트는 90일이라는 딱 날짜를 제한으로 뒀고요. 그럼 90일이면 이제 3개월 뒤인 거잖아요. 그렇죠? 7, 8. 그러니까 지금 6, 7, 8. 그렇죠? 그래서 그 계속해서 이제 테크 리뷰나 이런 미국의 테크 리뷰나 보나 제가 지금 1월, 2월부터 말했던 게 올해 여름쯤에 출시가 될 것이다라고 계속 이야기를 하고 있었잖아요. 네, 실제로 네, 이제 최근에 나온 기사를 보면, 네, 아까 말씀드렸던 것처럼, 이렇게 90일간의 그런, 어떤 그 안전성 검사를, 시작하겠다라고 이야기를 한 겁니다. 그래서, 이제 이게 5월 말에 이제 발표가 됐기 때문에 6, 7, 8, 한 3개월 하면은 여름쯤, 이제 8월, 9월쯤에는 우리가 GPT-5를 만날 수 있지 않을까라고 하고요. 오픈AI가 이제 5월 28일 날이었어요. 블로그를 통해서 차세대 프론티어 모델의 훈련을 최근 시작했다고 밝혔다. 이는 AGI, 그죠? 일반 인공지능으로 나아가는 중요한 단계로 평가된다. GPT-4 옴니도 지금 엄청난 성능을 퍼포먼스 보이고 있는데 GPT-5, 그죠? 가 나오게 되면 또 엄청나게 우리가 컨텐츠를 만들고 이런 것들을 아이데이션 하는데 엄청난 역할을 할 것이다.
그리고 이제 오픈 AI도 예, 그저께였죠. 4년 만에 로봇팀을 부활했습니다. 그래서 이제 피겨사의 피겨 1에 이제 LLM을 붙였죠. 그래서 3일 만에 합작을 해서 3일 만에 이거 봤죠, 이게. 앞에 있는 것 중에서 나에게 먹을 걸 줄래? 그러니까 사과를 주면서 너 왜 사과를 줬니라고 피드백을 해봐라고 했더니 내가 전체적으로 살펴봤는데 먹을 거는 사과밖에 없었어. 라고 이야기를. 쓰레기를 주면서 그 이야기를 해보니까 쓰레기를 주면서 여러 가지의 그 그 액션들을 할 수가 있었고 그건 이제 3일 만에 만들어낸 거고 그래서 오픈 AI도 사실은 로봇팀이 있었습니다. 로봇팀이 있었는데 로봇팀보다는 거대 언어 모델 쪽으로 더 집중을 하자라고 해서 로봇팀을 해체를 시켰죠. 그래서 언어 모델 집중을 하다가 언어 모델에서 어느 정도 이제 성과들이 올라오고 하다 보니까 이제는 결국 아까 말했잖아요. 결국은 휴머노이드 시장이 또 하나의 큰 축이 될 거라는 거죠. 그렇기 때문에 아까 말씀드렸던 것처럼 단순하게 이런 뉴스를 오픈 AI가 사면 로봇 오픈 AI도 이거 뛰어들구나. 아유, 이제 뭐 이것저것 다 하네. 이게 아니었던 거예요. 그렇죠? 어차피 갈 수밖에 없고 그리고 이제 디바이스 기기로도 해도 갈 거예요. 그렇기 때문에 이런 것들을 단계적으로 가는 것들을 보시면서 네, 이렇게 보면 좋을 것 같습니다. 그래서 이제 애플 같은 경우에는 챗봇 그러니까 그때 이제 계속해서 이제 뭐 챗봇에 LLM 뭐 언어 모델이 막 만들어지고 있다 애플도 막 그렇게 이야기했는데 챗봇이 아닌 모바일 AI 에이전트로 시리를 업그레이드 할 거라고 합니다. 그래서 이 안에서 이 화면에 핸드폰에 그런 보고 있는 화면이라든가 핸드폰의 그런 작업들을 이해를 하는 거예요. 비전 인식, 비전 인식이라고 해야 되나? 그 화면들을 인식을 하면서 어떤 행동 패턴들을 하구나. 우리가 지난번에 레빗 1에서 봤었죠. 어떤 이미지 생성하는 거를 액션 모델로 해가지고 하나. 그래서 LAM, 라지 액션 모델이라고 있잖아요. 액션 모델은 그 과정들을 보여주면서 이 작업을 기억해? 라고 하면서 이제 음성으로, 어, 어떤 이미지를 그려줘 하니까 얘가 그 기억된 것들에 대해서 그것들을 해주는 것처럼, 이제는 그럼 시리가 어떤 패턴들을, 그러면 내가 지금 뭐, 배달의 민족, 요기요, 뭐, 어떤 세 가지의 뭐 음식 어플이 를 활용하고 있는 거예요. 그러면 내가 오늘 비 오는 날 수요일 날 가장 할인 쿠폰이 많고 저렴한 그런 파전 메뉴를 배달해주고 별점은 평균 4.5점 이상에서 3만 원 이내에서 주문해서 지금 내가 퇴근할 거니까 어, 주문해줘. 집에 도착하면 갈 수 있게끔 해줘. 라고 하면 얘가 그걸 이해를 하고 인식을 해서 그 서비스에 다 들어서 이제 확인을 하고 뭐 쿠폰이나 별점들 다 확인한 다음에 주문을 자동으로 해주는 그런. 그래서 그 마이크로소프트의 빌 게이츠가 그런 얘기 했잖아. 5년 이내에 AI 에이전트 시대가 올 것인데 AI 에이전트 시장을 서비스를 선도하는 기업이 이제 차세대 다음 스텝의 그런 그런 이제 웹 2.0의 이제 인터넷과 이런 모바일 기반의 그런 빅테크 공룡 다음 먹거리들을 하고 이 시장을 선도할 것이다라고 했거든요. 그러면서 이제 이런 기능들이 지금 노트북에도 보면 이번에 MS에서 발표를 했을 때 노트북에 보면 노트북에 내가 어떤 작업 수행을 했던 것들을 기억을 하면서 그런 거예요. 그래서 내가 일주일 전쯤에 그 마케팅 기획사랑 회의를 했었는데 그때 그 신제품 이미지 파일을 만들어 준 게 있었는데 라고 입력을 하면 얘가 그때 그 자료를 쫙 한 다음에 신제품 이미지고 그런 걸 문서 안에 다 들어가서 그래서 내가 그 메모 안에 신제품 기획 식물성 음료 신제품 기획 필수 체크할 것이라고 적어놨는데 그 파일이 어디 갔지? 라고 이렇게 입력을 하거나 아니면 뭐 이제 말로 텍스트로 하겠죠. 말로써 하거나. 그러면 걔가 그 안에 파일에 다 들어가서 그거를 확인을 해서 찾아내 온다라는 거. 그런데 이제 이거를 막 2년치, 3년치를 다 기억할 수 없으니까 이제 뭐 예를 들어 30일치, 뭐 60일치, 90일치가 되면 근데 이제 91일차가 되면 이제 91일차 거는 지워지고 이제 이렇게 순차적으로 우리가 블랙박스를 녹화하는 것도 똑같잖아요. 모든 걸 저장하지 않잖아. 시간이 지나면 이제 자동으로 이제 용량 때문에 삭제가 되고 그런 것들이 지금 실제 노트북에 이제 AI 노트북에 이렇게 들어가 있다라는 거. 그래서 이런 AI 에이전트 시대가 올 것이다. 라는 거고. 메타에서 이제 마지막 내용인데. 메타에서 이제 최강 성능의 비전 모델, 라마3
네, V를 공개했습니다. 그래서 8빌리언이면은 네, 다른 언어 모델들에 비해서는 아주 작은 사이즈긴 하죠. GPT-4V와 그러니까 작은 사이즈의 그런 모델인데 GPT-4V와 동급의 수준을 자랑한다라고 합니다. 그래서 보시면은 이 이제 그리고 얘네가 이제 무료 오픈 소스이거든요. 그 이제 뭐 예를 들어서 아까 말씀드렸던 오픈AI나 이런 데는 이제 폐쇄적인 거잖아요. 그러니까 오픈 소스로 풀진 않잖아요. 그죠? 근데 이 이제 라마는 계속해서 이제 그 오픈 소스 정책을 펼치고 있었죠. 그래서 누구나 사용할 수 있게끔. 그래서 라마 3V와 GPT-4 옴니가 있습니다. GPT-4 옴니가 이 파란색들이고요. GPT-4 옴니가 확실히 다른 뭐 지금 제미나이나 클로드, 오푸스나 그죠? 이런 다른 서비스들보다는 확실히 네, 성능이 높습니다. GPT-4 옴니가 그죠? 그런데 얘네들은 이제 오픈 소스는 아닌 거죠. 근데 지금 좀 라마가 어, 이렇게 오픈 소스 치고는 네, 그런 지금 아주 선방을 하고 있죠. 이 정도의 그런 다른 서비스를 하고 해 그죠. MMMU를 제외하고 나서는 비등비등합니다. 이게 지금 여기 그래프에서 보시면 비등비등해요. 근데 이게 심지어 오픈 소스라는 거죠. 그래서 어, 그 메타 연구진이 MMMU를 제외한 대부분의 측정 항목에서 GPT-4V, 제미나이 울트라, 클로드 3, 오퍼스와 같이 크기가 100배 이상인 큰 폐쇄형 모델과 비슷한 성능을 기록했다. 그래서 작은 크기에도 불구하지만 효율성과 경쟁력을 보여줬다라고 이제 강조를 했습니다. 그래서 네, 메타에서 이렇게 비전 모델이라고 하죠. 비전 인식이 가능한 그런 GPT-4 옴니나 이런 데 들어간 비전 인식이 가능한 그런 라마3 V를 또 공개를 했다. 이야기하고 있습니다. 어, 그리고 이제 메타가 매번 이제 이런 오픈소스 정책을 펼쳤잖아요. 근데 이젠 서비스를 AI와 관련된 인공지능 개발과 관련된 비용 부담을 줄이고 투자자를 안심시키기 위해서 네, 이제 앞으로 메타가 AI 비서인 메타 AI와 관련한 사용자에게는 요금을 부과하는 그러니까 이제 유료화를 준비하고 있는 메타라는 그러니까 뭐 지금 오픈 소스로 무료로 풀고 있고 무료로 푸는 것도 있지만 이제는 이제 유료화를 준비하고 있고 오픈 AI가 똑같아요. 비영리 단체라고 했지만 이제 영리화를 준비하고 있는 것처럼 결국은 이 기업이라는 건 돈을 벌어야지만이 또 투자를 하고 여기서 돈을 벌어야지 아까 뭐 H100이라든가 B200 칩을 또 사서 또 더 고도화가 될 거잖아요. 그렇기 때문에 네, 이렇게 이제 AI화에 대해서는 유료화를 또 준비하고 있다라는 것들. 네. 근데 뭐 개발자 입장에서는 뭐 이렇게 오픈 소스가 이제 유료화가 되는 거지만 우리 일반 사용자 입장에서는 뭐 예를 들어서 얘네도 구글, 마이크로소프트, 오픈AI, 엔서로픽 등은 모두 월 $20의 구독 기반의 AI 첩보 서비스를 제공하고 있다. 이를 통해 무료 사용자는 달리 최신 모델을 제공하는 서비스에 우선 접근할 권한을 제공하고 있는 것처럼 여기서도 일반 사용자들에게는 뭐 $20 수준의 구독료를 내면서 사용하게 될 것이다. 라고 이야기를 하고 있습니다. 그래서 일론 머스크가 몇 달내 H100 10만 개를 확보하고 내년 여름에는 B200 30만 개를 갖출 것이라고 이야기를 했거든요. 그래서 한 이제 조사를 이렇게 했더니 네, 이런 누가 아까 말씀드렸처럼 이 AI 칩 시장에 그래서 그 이 오픈 AI가 최신의 이제 B200과 GPU 30만 개를 확보할 계획이라고 이렇게 이제 밝혔는데 그 퍼플렉시티 이 이제 자료가 이제 우측에 있는 그런 이 트위터에 있는 자료가 X에 있는 자료가 그 아라빈드 스리니바스라고 하는 퍼플렉시티 AI의 CEO가 이제 실시한 설문이에요. 그래서 설문에서 뭐라고 이야기를 했냐면, 야, 누가 최초로 100만 개의 H100 GPU 데이터 센터를 구축할 수 있을까라고 이제 투표를 한 거예요, 사람들에게. 그런데 온라인으로 투표를 이제 진행을 했는데, 여기에서, 네, 32%의 사람들이, 네, 아마도 그 일론 머스크가 하는 XAI가 오픈 AI나 메타, 구글 등보다는 더 빠르게 최초로 100만 개의 H100 GPU를 보유하게 될 것이다. 그렇게 네, 남겼고 그래서 이제 일론 머스크가 그 밑에 AI GPU 개발 속도를 고려할 때 뭐 이런 에너지 소비스나
소비하는 그 H백의 GPU 클러스터를 오랫동안 유지할 가치는 없다라고 이야기를 하면서 이제 몇 달 안에 10만 개 H백으로 구성된 GPU 클러스터를 구축하지만 결국은 내년 여름에는 30만 개의 B200, 아까도 이제 말했죠. AI 칩과 관련해서 엔비디아에서 H백과 B200, 그 다음 스텝 B200인데 여기에서 리소스를 줄여주고 성능을 개선하고 있죠. 그래서 B200에 업그레이드 할 것이다라고 또 덧붙여서 설명했다라고 합니다. 네, 여기까지. 그래서 네, 이번 주 AI 관련된 생성형 AI 관련된 소식들은 여기까지 진행을 하고 네, 녹화를 마무리하고 네, 네, 다음 2부를 진행하도록 하겠습니다. 아까도 말씀드렸던 것처럼 이 영상을 보시고 나서 네, 궁금한 것들이 있으면 댓글에 남겨주세요. 그러면 그거와 관련된 것들도 제가 또 공부를 하고 아니면 서칭을 해서 찾아서 또 그 다음 시간에 또 같이 공유하고 또 배워볼 수 있는 그런 시간을 가져보도록 하겠습니다. 네, 고생하셨습니다.